އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިހާރު މި ހަދަމުން މިދަނީ އޮޓޯ ސުވިޗެއް. ސުވިޗުގެ ބޮޑުބައި މިހާރު މިހިރީ ނިމިފަ. ދެން މިހާރު ކުރިއަށް މި ފަހުބައިގަ މި ބައިގަ މި ހަދަނީ ޕަވަ ސަޕްލައި. ޕަވަ ސަޕްލައި ބައި ހެދީމަ މި ނިމުނީ. މިހާރު މިހިރީ ސާކިޓުގެ ހޮއިތޮރުފާ ނިމިފަ. ދެން އޮންނާނީ ކަފާލުން. މިހާރު މިހިރީ ބޯޑު ކަފާ ނިމިފަ. މިހާރު މިހިރީ އަޅުވާލާ. ދެން ސޯޑާ ކޮށްލަން މިހާރު ތައްޔާރު ވަނީ. މިހާރު މިހިރީ ނިމިފަ. ސުވިޗު އެއްކޮށް ނިމިފަ މިހިރީ. ދެން އޭސީ އިން މިތަނަށް އޭސީ އިން ކުރާނެ 220 ވޯޓް. ދެން މިތަނުން އެނާޖީ ސޭވް ލައިޓަށް އައުޓް ކުރާނެ. މިހާރު ދެން މިއުޅެނީ ޓެސްޓް ކޮށްލަން ވެގެން ސާކިޓު. މީ 220 ޖެކު. މިހާރު މީ އެނާޖީ ސޭވް ލައިޓް. ޓޮޕު. ލައިޓް އޮފް ކޮށްލަނީ.